Lui lui li ne, xin xin li ne, na le ao, nye sa bia ho ta ta ve pshite po, no? Ha ho ro so, yata pi ru si ra, po pa, wona wanda, a kanda ka. Nye sa bia sa chi lai de, di ka ta le ya. Yata so ra upama, pa ma ri le pyo de si de ke, upama, pa so vi, nai si mi pyo ra. Dimane jatha bi rusira pokphan ado ko hla de pombandara hla de pamwen gali ko yo ka pamwen mho phu no pamwen le pwen na ador hla ador hla de pamwen myo ma me ne si ban lo cha ban lo de lo ha myo ri bo no hla de pam le rusira myin lai lo shin that chi chin ne Nidhesya gaune, rusira popa. Alo nidhesya gaune pamwen liire. Eri pamwen liya, pa ayang le lusa wana, wondang. Seyang ale luriye miyasine padara sire seyang lu trusolure. Labare seme seyale. No yuyuji, teka jibi idware semyo mohu. Labare ayidwe sire seyang. Todo erilu flabare pumbandara flabare ayang sin shi de pan ni ha akhana kan yanan naw ma shi bu de nan chi lai lo shin anan ma shi no anan ma shi pwe chai ne anan ma shi da o pyo da nan so de anan shi de lo le da pyo da da ma ho tacho pan kan nan ne li prai pan naw twa ma nan ni ne no บูตั๋วเลยไอ้เรื่องมวยใจเนี่ยอนันต์เนาะไม่ใช่บูตลอดปั้นนี่ก็ปงตระนแล้วหล่าเลยอเสียงเนี่ยหล่าเอริปั้นเนี่ยอลาตระนดูเลยเอวนตุบะติตาวาสาอัพพลาหอติอกุปตองสรุปได้อธิบดีกูอภิวะเปล่าจินน่ะတော့ Luriha pangu ala sawe moma tare ema ala sin tajare. Tomo miudamiriya kaumo ma pampane. Kaumo pampane delita ale miyamari mawe miyare. No? Deyoma kaumo pampane tara kaam dubu. Kapli mari kaune de kaamam dubu Afrika. Idrusbe lingkau kau diju. No? Panduira ara pamalu miuri bepe kaumo ma miyazon tuyare. แต่ประมาณเหลือเมื่อที่เขาต้องปั้งอันนี้เนี่ยเปี่ยวหลายคู่ตั้งแต่มันปั้งยาวไปมาปั้งยาวแล้วเขาโมมาปั้นท่าเรื่องปั้งอันนี้ตัวมันเอ็มมาล่าเส้นท่าเรื่องปั้งเลยอ่ะบ้าอันนั้นมาไม่ใช่อุศรีเมื่อสี่ปัตตาระตะคุเวสีเดเมื่อสี่ก็เดมาร้องล่าเดได้ไหมมาไม่อุศรีเดข้าเจ้าเอ็งเนี่ยมาท่าเราท่ายาเดเมื่อมาเวล่าเรื่องที่ยาเด มันมวยดีด้วยจังมันพิสูจน์บ่ตู้เยอโจเจซูก็บ่มาไม่ใช่ล่าราเวสิเดเสียงนี้ล่าราเวสิเดปงตระนี้ล่าราเวสิเดตลอดตู้ก็ปั่นไล่ดีด้วยจังตะคันลงมวยนี่เดไอ้เนี่ยมาท้าโลตะคันลงมวยตัวเลยสุดเลยอโจเจซูก็ไม่ใช่เอราลุเวเดเอวนตุบะติตา วาสาอัปปลาหอติอกุปตองแล้วสมัยเขาจะเรียกเตยารอดีกว่าตุบัติดาวาสาลุถ้ารอดได้ยังเปลี่ยวไม่สิพยาสกาเราตุบัติดาพิจารณาไม่ใช่ปะเนาะพยาสกาดีตุบัติดาวาสาสิบเจ็ดได้ไหมตุบัติดาพิพูยาตุบัติดาสักกาเขาลุเปลี่ยวเนาะแต่บูชีเรสักกาเขาจูดิอาห์กูพิจารณาสิเรสักกา ตัมโมจีมาได้สกาตุบัติตาทุกข์ไอ้ตุบัติตาสกาสุราเป็นลูกหาอุปยอดละตุบัติตาสกาเยได้ไปกูเพิ่นก้าวน้อสกาสุรากูใจลูกก้าวน่ะล่ะกูน่ะท่องเห็นลูกก้าวน่ะล่ะเป็นลูกก้าวน่ะเลยดูซะอใจเชิงอ่ะมันดูดูเห็นดีใจได้ลูกอ่ะดูเห็นดีนั่นได้ยายมวยได้เถินน่ะไม่ใจได้ลูกอ่ะดายนั้นน่ะไอ้เนี่ยมันท้าซะมันเนี่ยซะ
Singapore mah dua ini sahaja, lambi itu asa, saya ni dia tu malam ka, nana makanan, mana? Ngabi bau sahaja nasi, ini ada ngan masalah meyau, kacau kau day day sahaja, nunggu so kelarian nak hampi bea nana, bosan nana so biro. Ini ama, tegak siapa keliru kubi apa masa, pemari yang ngabi cai dia mana? Ngabi cai deh kajero. Ngabi ni kembi temengan membayu. Ini aman ni deh. Poni dewa. Pemabie ane tu bayu darosu. Ngambiayi beli ni juga. Hojaro hincha deh kah. Ngambiayi nace. Ngambiayi beli ni juga daro. Ngambiayi beli ngale biyan deh teh cara beli luhaji mewi pin deh cuma ye. Ini abaran nanti yau deh kah. Buddha deh mah. Ay beli ni suela ramjeno. Pelik kan? Bahulene piak-piak sobiro. Ayah pelik mah biro pelik kan? Set. Ngambil elu piolu dek lah nama le. Nama le ro. Ayah pelikku dia ubiro dia mampuan elu piolu mian puan. Puan le yo tong ni so lu cap le. Ngambil elu pelik so kue tuai belu lu dong. Bayaro. Ayah mah. Buddha re ma ngambya ye plen cha kwe ta re ye cha. Pho nyi ya thi ne lai ye. Tumya ye ngambya ye plen bama bia yu la ya biro. Di kala cha kwe re so biro thi ne lai ye. Ye ga twa pi ta re. E khayi de re ga yathasi me khayi de re ga. Hodu ga le nakhong pek thilu ga le nakhong pek biro. E na le ya ni shao biro twa ta cha. Ma chai phu so yin alupshite. No? Cai-mi-cai-ni apa sumpahnya? Tuba tidak. Kau cai dia segala, kau mencai dia segala. Dalam hub. Lo, kau itu pun naik ni segala. Kau macam musi dia segala. Pawa dia, kau itu cendera yasin ni segala ni. Dah kau ni lupa. Hado. Erat di tuba tidak segala ni pada biro. Senwin kita dia pun surah sih. Tamiwa wasang bhatiya syaya yayatana natapayi Parisa nawi hendiya tawi tubhatita Tawi wasa tubhatita Tubhatita sekaya dhebe tu pwenjara Tama hapya biyamasa tu sura kongso bhatita piyoswa de wasa saka Kongso piyoswa de saka saka pelu kongmamati uli No, kena lu, kucai lu kau nala, ngudi cai dia lu, ngudi kau ni dia orang be, macai dia lu am kau mudi, lepas cai lepas kau ni dia mah be, elok cai macai ni mau fene, perlu harus ye, tu badi dah wasa, kau ni sekarang surare, eh sekarang mew piolu sih ni, di sekarang mew piolai de pukuha, bedo kama sepu ya ram mew mepipu. Di sekarang jauh mulu tu masih buat. Amat biola ya yang saya buat ini. Wain biro, aku kira bosu dulu. Facebook dia mah wain biro, patah jalan ni. Sekarang dia koma tu alis. Wain biro, bosu patah jalan. Elo, tu yang aku tiga ide sekarang. Kau aku tiga ide sekarang. Mereka macam bosu ini, tu bateri dah masa. Nabi lo, perasa naui hendia. Turbago tikai on loda mabu. Go solure devia. Go le matikai fu. Turbago le matikai fu. Go dwele choshi de. Dumya dwele choshi de. Sure saka miyodi. Tawwe wasa dubatita. Ay saka miyoda dubatita saka alu kya ora are. Da sien wengi daga. Ti devia gu puen sole da. No? Nyasab yaga saka biyolo siyene. Tuba tidak wasa berpiawa me. Tuba tidak wasa joshi deh tengah. Joshi deh tengah so di mah kugu le. Tiga macam tu, turu aku le macam tiga aku. Alu aku macam tiga aku. Tu le macam tiga aku, kugu le macam tiga aku. Nau gulung dua joshi deh lu solur. Eri kau ni macam apa sih ni ni tengah mewude. Ramya so biharo. Tuba tidak tahu dah ngap habio taroso. Sekarang ingat lihat supiro, kau dah rasa, no? Tuba tidak kubiore sekarang,
ဘယ်သူမှမထိခိုက်အောင်ပြောရမယ်ကိုယ်လည်းမထိခိုက်ရဘူးဒါကောင်းတဲ့စကားဖြစ်တယ်ပေါ့ကောင်းတဲ့စကားဖြစ်တယ်အဲ့ဒီတည်သေးကြတာဘုရားဟောထားတာကိုမှတ်ဖို့စကားပြောပြီဆိုရင်မြတ်စွာဘုရားရဲ့တရားတော်တွေကလက်တွေ့ကျင့်သုံးရတာနော်လက်တွေ့ကျင့်သုံးရတာဆိုကိုယ်နှုတ်ကလေးကိုကိုယ်နိုင်အောင်ကြည့်ကိုယ်စကားပြောတဲ့အခါမှာစဉ်းစားပြီးတော့ဘာနဲ့ပြောရမလဲဆိုရင်ကိုယ်ဒိဋ္ဌံထားမှန်တာကိုသာပြောမယ်မမှန်တာကိုမပြောဘူးမှန်တာကိုသာပြောမယ်ဆိုတာတခုမှန်တော့မှန်တယ်အကျိုးမရှိဘူးဆိုတဲ့စကားရှိသေးတယ်လေမှန်တာမှန်တာအကျိုးမရှိဘူးဆိုလမ်းပေါ်မှာကားတွေသွားနေကြသည်မှန်တော့မှန်ဘူးလားဘာအကျိုးရှိဘာအကျိုးမရှိဟုတ်တယ်ဟုတ်လားတိပိနေရမြည်ကြီးပေါ်ပေါက်တယ်မမှန်ဘူးလားဘာအကျိုးရှိငါးတွေဟာရေထဲကူးနေကြတယ်မမှန်ဘူးလားဘာအကျိုးရှိဘာမှအကျိုးမရှိမှန်တော့မှန်တယ်အကျိုးမရှိရင်လည်းပြောမနေနဲ့မှန်လဲမှန်ရမယ်နောက်ပြီးတော့အကျိုးလည်းရှိရမယ်ဟုတ်ကဲ့လားမှန်ကန်ရမယ်အကျိုးရှိရမယ်နောက်တစ်ခုကြတော့ဘာလို့ဆိုရင်စကားပြောပြီးဆိုလို့ရှိရင်မှန်တာလည်းဖြစ်ရမယ်အကျိုးရှိတာလည်းဖြစ်ရမယ်သို့သောပြောချိန်တန်နဲ့ပြောမှစကားဟာတမိုးတက်တယ်မပြောမဲ့အချိန်တော့ပြောရင်လည်းတမိုးမတက်ဘူးဒါကြောင့်မို့မြတ်စွာဘုရားကအေးမင်းပြောရင်မှန်တာလည်းပြောရမယ်အကျိုးရှိတာလည်းပြောရမယ်ပြောသင့်တဲ့အချိန်ရောက်တာလည်းဖြစ်ရမယ်ဟောတခုကပြောသင့်တဲ့အချိန်ရောက်မှပြောဟုတ်ပြီပြောပြီဆိုရင်ဘယ်လိုပုံစံနဲ့ပြောမလဲရရင်ဆိုင်ဆိုင်ပြောမလားမဟုတ်ဘူးရင်ကြည်ကြည်သိသိမွေ့မွေ့စကားလုံးကိုရွေးပြီးတော့ပြောတဲ့เนาะပြောပြီဆိုရင်ရင်ကြည်ပြောစိတ်ထဲကရောဘယ်လိုထားမှာတော့ဆိုဘယ်စကားပြောပြောနားထောင်တဲ့လူတစ်ဖက်သားကိုမေတ္တာထားပြီးပြောတယ်ဒေါသနဲ့ဘယ်တော့မှမပြောနဲ့ဟောတာမြတ်စွာဘုရားသွန်သင်ဆုံးမတဲ့စကားပဲเนาะမနာကိုသာပြောမယ်ပေတော့မှလိမ္မာမပြောဘူးမှန်တော်လေးပဲအကျိုးရှိမှပြောမယ်အကျိုးမရှိရင်မပြောဘူးမှန်လဲမှန်တယ်အကျိုးလည်းရှိတယ်ပြောတဲ့နဲ့အချိန်ရောက်မှသာပြောမယ်ပြောတဲ့အခါမှလည်းပဲရိုင်းရိုင်းဆိုင်ဆိုင်မပြောဘူးနုနုညံ့ညံ့ရင်ကြည်ကြည်ပြောမယ်ဟုတ်ပြီစိတ်ထဲကလည်းပဲဒေါသဘလို့မုံထားတဲ့စိတ်တင်းနဲ့ဂျင်းထဲသလိုမပြောဘူးเนาะမေတ္တာစိတ်နဲ့ပြောတယ်တို့ဆိုလို့တယ်เนาะခုခေတ်ကလည်းပေါ်တော့ဂျင်းနဲ့မကောင်းငွေဦးသီးပါချက်တဲ့ဂျင်းနဲ့ငွေဦးသီးပေါင်းထည့်ပေးတာအဲ့လိုမလုပ်ဘူးလို့ဆိုလို့တယ်เนาะအဲ့ဒီမှာဒီ၅မျိုးအဲ့သူဝတိတဝါစာသူဝတိတဝါစာဖြစ်တယ်အဲ့ဒီသူဝတိတဝါစာကိုမြတ်စွာဘုရားကပြောခိုင်းပြီးတဲ့အခါမှာပြည့်ရန်ရေဝဘာသေးရနော်အပြန်သူပြောတဲ့စကားကိုလူတွေမျက်နှာဝဲကောင်းတဲ့စကားပဲပြောတယ်မုန်းစရာစကားလည်းမပြောနဲ့တဲ့သစ္ဆန်ရေဝအမှန်ကိုသာပြောအလိကလွဲမှားတာတွေမပြောနဲ့ဓမ္မရေဝဘာသေးရနော်အတံတရားနိလန်းကြကြပြောတယ်တရားနိလန်းဆန့်ကျင်ကိုမပြောနဲ့ဒီလိုဆိုပဲတော့စကားပြောတာလေးတွေမှာဘုရားကသင်ပေးထားတာနော်အဲ့ဒါလက်တွေ့လိုက်တာကျင်တော့အဲ့တော့သူဝတိတဝါစာဆိုတဲ့မြတ်စွာဘုရားရဲ့အဆုံးအမတရားတွေဟာဟုတ်တယ်စကားကတော့ကောင်းတယ်တမိုးရှိဒါပေမဲ့လို့ညာဘက်နားကဝင်လာပြီးဘယ်ဘက်နားထွက်သွားအိမ်ပြန်တော့လည်းတလုံးမပါမလားဖျားဟောတဲ့တရားနာတော့နာတယ်အိမ်ပြန်တော့လည်းတလုံးမပါဘူးနော်မုန်းနေခဲဝဲတွေကိုခပိုက်ထဲထည့်ပြီးစာမေးပြီးထည့်လိုက်တဲ့အခါကျအကုန်လုံးကြအကုန်လုံးပဲအဲ့တော့ထသွားတဲ့အခါမှာတလုံးမပါမသွားဘူးသို့မဟုတ်တရားနာတုန်းကတည်းကနာယူမှသားတဲ့အချိန်တုန်းကရေအိုးကြီးမောက်ထားသလိုတွေးကြရတယ်တွေးပြီးပြောတဲ့စကားနားထဲမှာတခုမှမဝင်ဘူးတဲ့အဲ့လိုဟာလည်းရှိသေးတယ်နော်အေးနားထဲတော့ဝင်တယ်ဒါပေမဲ့လို့
เดี๋ยวนั่นเรียนเนี่ยเองท่าพยานอะไรท่านเนี่ยกงจันยี่เดียร์อะไรจะคุ้มสิเอร์มิวมาพิเศษอย่างบุลุสุลุเรเอร์มิวพิจารณาดูสิเอวันตัวดีด้าวาซาอัพลาฮอดีอากูเบดอสังหารเราคงคงคนนั้นเบี้ยวเลยไม่ใช่เบี้ยวเลยแต่ก็เราคงโนมันเอาไว้เบี้ยวไหมมันเอาเลยจูสิมาเบี้ยวไหมสุราเดียร์ลงกองหน้าไปดิ เอริลงก้าวหน้ากูมาไล่หน้าเว้ยเนี่ยเลี้ยงเบี้ยวราดูจูบมือชีเว้ยเนี่ยเบี้ยวราดูทำอยู่ริดเล่าหนีทำมาไล่หน้าอย่าเยาว์เด็กบ่เอริมาไล่หน้าอย่าเยาว์เด็กสิยังสบายสมัติยาดีน่าท้องอยู่น้องก้าวหนีน้องน่าท้องลูกก้าวหนีทำไปแม่จูดได้ยังมือมือชีวุสุรุษิคนนั้นก็ เดินทางนี้เราลาวายเสียงนี้อะไรลาวายเนี่ยน้ำมันสีเดียบบ้างไอ้มาท้าเดือดรู้พามาเขาอยู่ชั้นไหนยังมาไม่พูดมาไล่หน้าผู้เสียงจูบมือผู้รู้สูรุ่นเนาะสาดชาลูกเดชาตีรันเดชาเล่าชาเดชาส่วนมีผิดไปด้วยแต่มุมสิวเราไม่ชอบยังปุ๊บสอบปัตตาบุสุดดาวบุพยายามมาหาด ดูเรื่องนั่งกู้เวรเปว่ากันแล้วเช่นบ้านเลยพยายามทายสุดดาวนี่จ้ะแต่เราเล่าใครหนักกันเลยมาเก่าของเราเก๋คนนั้นลูกเก่านะมันเอาดับเบี้ยวเลยไม่เบี้ยวเนี่ยสุดแล้วก่อนเนาะพี่เราจูชิมาเบี้ยวมันนั่งเลยไม่เบี้ยวเนี่ยจูชิมาเบี้ยวจูชิมาเบี้ยวเนี่ยเปล่าก่อนเพราะฉะนั้นแต่ดำแต่ตาดีเนาะพวกเราไม่เข้าใจเราเข้าใจเราเพราะฉะนั้นเราไม่ช่วยนี่ ช่วยลาดมียาโกนุพิสุโบยาวลาเนกาหัวเสียดียาเสอโกนุพิเอโนอโกนุพิเอแล้วดูจีเลยปูโซเลยจีเดลูเบียวเลยสกาปูบีโรดูดีมียาเลยปอนะดูดีมียาเลยเอเดลูมาพิยาอ๋อกูเบียวเลยสกาอ๋อกูว่ากูเซนเซนเชนจีเชียร์ฮูลาหูตันเดนเนกามยาสับยาบลูตันเดนเนาะ เสียงเอาเลยตอนนี้นะเบี้ยวเราไม่สวยเส้นตาไม่เบี้ยวเก่งอ่ะเส้นตาเบี้ยวนี่ตรงนี้เส้นตาเบี้ยวบีโร่เลยเส้นตาเด็กกูเบี้ยวไม่สักการณ์เนี่ยปัตติบีโร่ปารีเส้นตามาตรงนี้งาเบี้ยวเลยสักการณ์ตุ้มยาวที่ไกลตัวงาอุที่ไกลตัวจูเชียนะเส้นตาเด็กไอเส้นตาบีมาเบี้ยวเบี้ยวบีเนี่ยท่าเส้นตาต้องหาเส้นตาใคร เอร่าสุยเบรมัดรวยมาลำชิวดูสุดเนาะเอร่าลูกกูเย่วสีกันกูตุ๊ดเต็นชินเลนกองสุ่มเชียงลีเจนเต็นจ้าเนาะยาสับยาฮอร์เรดิอาเรียลูลีเจนยามาพิจิเอร่าบุรุษบัดพิจิยาสับยาสมาริโอร์นายวาร์เอตุ๊ดตัลลูมาลายนาบูโลกชาเนตัลลูเอซีสุย เอวันตัวดีดาวาสาอัพลาฮอดีอากูเบดอจูมสิบูเขาอยู่ชั้นไหนยาลามาโมฟูเอเดจามุลุยาสับยาตอนเดินสมบัติเขาเนี่ยสกาเวพิพิทาวดันเนี่ยสกาเวพิพิมาไลนายจูมสิบูไลนามาจูสิเดสดาบยาวรู้ยังไงเนาะไลนามาจูสิเดเอเดกูนาวเดคือก เจ้าทับิรู้สิรังปุ๊บฮะวันน้าวันดังตาขันเด็กกันเอวันตัวดีดาวาสาตาพลาฮอดีกบดอคนอะไรเวนน่าเลยน่าเลยวิดาพิจารณาอุปมาเมย์บางทีก็เดินทางเลยนิดเดียวเสียงก้าวเนี่ยเสียงอะไรเลยนิดเดียวเสียงก้าวเนี่ยยันนั่นเลยอะไรมวยใจนี่เด้อ อะไรปั้นลูกเวียนสับยาหอดอะไรเดียร์ฮะเป็นว่าอีเชนสีก้าวหน้าก้าวเนี่ยได้ไล่หน้าวีรอโอ้เช่นเดียวกับอัตโนมัติสูรุษเนาะที่ดูว่าดีด้าสุดเลยสกาฮะก้าวยูชันนารีวิยาสีในเนี่ยไล่หน้าเจนตัวเนี่ยบุกุลเวรีองก้าวยูชันนารีย่านในนู้นสิกุลูเดไดน์ด่าตะคุยะก้าวยันดูรีบงยาวเช่นเนาะ ยาสับยาสมัดเดินไล่ไล่หน้าเจนเนาะอุมาเมียสับยาฮอร์เรตับบะปะปะตาอักรณาอากุตุมันเดียมาเล่าเนี่ยกุตัลลัตุปะตามรังกุตุมันเดียะ
ကိုယ်တဏ္ဍာမှာပြည့်စုံအောင်ကြိုးစားတတ်စိတ်တပြိယောတပဏ္ဏကိုယ်စိတ်ကိုဖြူစေအောင်ထားလို့ဆိုပြီးတော့ဆုံးပါတယ်လေအဲ့တော့ကောင်းတဲ့တရားပဲရှိတယ်မလုံးတဲ့နာနဲ့လုံးတဲ့နာရှောင်ရမှာနဲ့ဆောင်ရမှာနှစ်ခုခွဲဟောတယ်အဲ့တော့ကိုယ်ကနာရောနာတယ်ရှောင်ရမှာမရှောင်ဘူးဆောင်ရမှာမဆောင်ဘူးဆိုရင်ခုနကမမွေးတဲ့ပန်းလိုပဲဖြစ်သွားနိုင်တယ်ဘုရားဟောတာကမှားတာမဟုတ်ဘူးမလုံ
ยาสอบยาที่อารมณ์เมียเราไม่ใจนี่มาว่าไหมตุ้มยาอะไรเด็ดนั่นหมดรู้ไว้เปล่าเอวันตุ้มบัดดีดาวาสาตับหลาหอดีกบดอไลน์นาวิจินเจ้าก็อารมณ์เมื่อสุลุเชนอ่ะก็อยู่ชั้นนั้นยามาเวดถ้าดมาบราที่ตั้งนะข้าราชินนับบุกลุรีเอปวะใครไลน์เบบีตอนเดินสมาราพี่เด็ดที่เดียกู ตัวพระเทกระมาโรปฏิบัติจอมพิวหอดเนี่ยส่วนสัตตปานีอุบัติกาวจอมพิวหอดเนี่ยถ้าเกิดสัตว์ลังพัจจิโรสัตตปานีปาตาปาราดูจอมพิวรามะหอบผู้เนาะตู้จอมพิวรามะหอบผู้จอมพิวรากับปฏิโรนุสโลชินตัวรีบยาวไม่สวยเนาะแต่รีบยาวมาปฏิเนรีก็จะมีนิสิตพยายามจะจิญโยเรตัวจิญโยเร เอริมาตาวที่มีอยู่กับนางพิบีบิดกับตัวมึงอุตจวนเนี่ยสัตว์ป่านี้สุดอุบัติการชีเลยตัวก็เสร็จแล้วจังหวะปีนี้มาลากันตัวจุดเดียวมีรถพยาสีเยาว์เน้นเลยพยานีน่ามาดูดูมีรถยาสอบยาหัวเราหน้าเท่านี้เฉยเอริเฉยมาปีนี้ยาวละปีนี้ยาวละเอ็กซ์ครับ สัตว์ป่านี้นางอุบัติกาเยสัตว์ปีเดียจีสุเส้นได้เลยแกวิบยันลาลาโกท้าวีโรคิวจูสุไลเมสุยมีสอบยาวจบไปแล้วมาดิเอรมีสอบยาวเนี่ยเป็นยังไงไปดูมีดงสอบยาวมีดับบ่เอรมีดเต็ปปุกุเยชีมาเดวีโรมีดเดลูท้าจูโรชีตัวฮะโลกาเจวมาสันจิเมจิรุพิโต แต่เมื่อดีกันนี้ขึ้นมาเนาะพงศ์นาทายในวิดูรีลาท่าจูเรลูรีบีนะเอรำจูอาวุเอรำมิวที่หาสั่งยากาฮอลล่ะสุลูรากะพงศ์นี้เดยันเดปปุกุลายเนาะท่าจูรุยาร์พงศ์นี้เดมันยันเดลูจีลาราท่าจูเรสุยเนาะแต่พงศ์นี้กูไม่ได้ใช้ยาวตัวเลยโอ้สัตว์ป่านี้อาจีตุ้ดีเด ที่เป็นยี่อดีตยังเสียนองาบอกสิสูมาโมบุเรอดีตยังไม่ชิวส่วนงาอุสิสูมาเวทตุลาเองไม่จูกองลาแล้วตีได้ปุ๊บว่าสิสูไม่ตีได้ปุ๊บก็สูสิสูทุกทุกปีนี้ก็นั่นแหละเป็นดงเลยตัวท้อกันมุ่งหลักจัดจูกอเลยเนเน่ลีดงเน่เลยอดีตยังอยู่สาเรมาจีทันนะตัวสิสูเลย งานลูกงานลาราดาวมาที่ดูมาท้าวสบิโรสิสูเรศตีตีได้เลยมีนาเปียตัวเอร่ากูมีสอบยากว่าคะแนนจีตีเลยตีเลยดอกเบี้ยนี้ไทยละไทยเลยเบี้ยวเบี้ยนี้สิบปีองค์ลูกบอลเบี้ยวลงสุดเบี้ยนี้เด็ดที่อุบัติการณ์นาการเนี่ยพิธีการต้มมุ่งส่งเนี่ยสัตว์ปีจะปกุจีตุสกาวชิมาเลย พี่เนี่ยเนเน่เราตัวตาปีวะจีนัตตัวเราเราไม่เนเน่เราปีตัวนะที่ดูเยอะแต่มันดูไม่รู้สาดับปีได้จีเนเน่เราปีตัวเอรีพี่เพี้ยเคลียร์พี่เพี้ยเข้าไปเลยน้อยใจจ้าเราสาดับวันนี้อุบัติการมีมีนางาพี่ปีเราพนักสีที่สองปีเราตัวพี่เนี่ยดามันนี่ก็ดูเวสุวิข้อขันเลย ข้อใครเลยเด็กอ่ะเป็นยังข้อเรศตั้งที่บิดาเรียรีบอยู่จ้าเลยเอริกเป็นยังข้อเรลูเลบย้อนเลยที่กูไปพนักกูชอบไปเป็นยังนั่นนกไปกูตัวเอร่าเราเป็นยังจีเนี่ยโหเลยยาวๆเป็นยังสิข้าจะเอาเนี่ยก็เป็นยังเบี้ยวอ๋อพนักชอบไปเลยบางทีเราที่ไปไปเลยที่นี่เราลาลาเราเนาะใช่ไหมเนี่ยข้อใครเนี่ยสูรุบาลเนาะอ๋อที่นี่มันง่ายกูเมมันเมนตีตลาด
ไม่จริงนะแต่ตาลีทีนี้มางาไปยินสระเมนตีดาลาลุสมหาบาวูเด้ตีว่าเด้เออตู้นี่เนี่ยบาลุไปยินนี่ลาลงมาท่ามาจูลาลงสอหลอมเมี้ยนๆเด้ปู่กูเยสิมาหนีพี่รอตู้ลောက်มาเมี้ยนๆเด้ปู่กูท่าจูลุสิงโจปี้หายောက်ตั้วพี่รอไปเนี่ยสอบยากูไม่เลซ่าหายောက်มาซูลุตู้ท่ามาจูลาบาลุสิง ไอ้เราเป็นยังไงชีวะสิชีวะดิมันนี่ยังไม่ชอบยาไม่ใช่เลยเด้อเนี่ยพี่ดิการดมมุนตัดเด้อสุดาอุปยอดเด้อไอ้เราพี่ดิการดมมุนตัดเด้อสุดาสิแน่นอนลาวีเราสาชาปีไหนมาลาเนี่ยไอ้ที่เขากันสาตินเนาะแน่นอนลาวีเราสาชาปีไหนมาลาสอบ้ามุดฮัลลีเนี่ยโดนอะไรตัวเด็ดลู่เอ็นตัวลาวีเราสาตินเบลูเบลูมาโรเนาะไอ้เราดูกะ ไม่เอ็นสุราเลยอันนี้มียาวอะไรเลยฉันดังอ่ะยานอร์บ้าเวลาเต้นนักกรรมอะไรรู้จังเลยเนี่ยไม่เต็มอ่ะพี่เอ็นตัวเลยสุราพงศ์นี่ดีจังมาเว้ยเต็มตีท่าเนี่ยสบายชิมีเอ็นตัวเลยปุ๊กุรีตีท่ากูไล่หน้าผู้เฉดดีฮอร์ราชิอดอุตรีท่าเลยวิจุระเวียนวิจุระมาจีอะไรเว้ยอะไรเว้ยราษฎรวัดดีข้ามา เมนี่เนี่ยศาสนาการตรีท้าสวารีกงลุ่มเยอะเลยนะสิเมนสุระตัวรู้สูเรื่องดูดิเนาะตัวรู้สูเรื่องดูดิไอ้ตัวเองตัวรู้สิจะแก้กูยันหน้ากูที่ไม่เจนยังไม่เนี่ยเจนบีโรนี่อะไรตัวมาเปลี่ยนเลยเนี่ยตัวมีวิญญาณเนี่ยยันหน้าเจนส่งตัวเปลี่ยนอะไรรู้เสพยาไม่ได้มั้งเมนสุระดูว่าอะไรรู้เนาะไปดูเนี่ยมายันนี่ละใจดำมั้งหู เออเมื่อเองตัวเรื่องอันนี้ลมยาเลยยานอริสุนดาวุนั่นเอาวิมิสุรุษยานีริมยาเลยตรีทาวุริมยาสบยาเมื่อเองยึดดิวอ๋อเอริลูสัตว์บันิวบ่ได้ก็ชาวไล่เดชาวบีโรยาสบยาสิชาวบียานเดบาลาตินนาปูตินเลียวบาร์เรสอบีเนียเอ็นตุบิโอระฮอดเดสุบี ยาสอบยาเนี่ยดูได้ก็มาอ่ะมันลิกามีบียาเนี่ยวาดบ้างคดียามีบียาดูก็สาธิเนี่ยลูกยานอบยาสอบยากูเรียนจ้าวีโรนี่เรียนจ้าวีโรเต็มบีบาสุรพยาสุระแต่เนี่ยมีเรียนจ้าวลูกเลยยากมากเลยพยาสุระอารมณ์ด้วยลูกลูกอ่ะเออพยาสุระมีเรียนจ้าวลูกมันพิบูเด็ดยานอบบ้าบ้ากู ดาวมันบีบีเมย์สวิเชนนันดามัทิโกซาเดเมย์บุลลัยเชนนันดาก็นี่ไรนั่นเอาจ้าวีโรซาบีปูชาบีเลยซาบีปูชาบีเลยข้าจะรอมันลิกามีบียังก็รอปั้นเดมาตมีดูว่าบีบีอาเชนตัวเราตัวเล็กเชชาร์เลยดิญานเลยสิตัวเดลีเดซาสิบวันวันซาสวัตเตนเน หูวัดว่าคดียาเลยก็เลยมหานายจะแชมป์แบบตมีก็รอจะแชมป์แบบตายกี่วันมันจะมีเสียมหูบ่เนาะเอรีวัดว่าคดียาก็รอเลยเปลี่ยนเลยมาเต็มซาตินเนี่ยเข้ามาสิวันนั้นมาเปลี่ยนไอ้รอยาสอบยากะดีจังกู เช่นนั้นซาเตนปูชาปีโรจ้องโนบยันยอดเด็กครับยาสอบยาเป็นอะไรมีบียาดิซาจูซาจ่าเอล่าบ่มีระมีระเชื่อบียาเลยมันลีกามีบียาก็รอตัวอะไรตัวจูซาเลยเชื่อบียาเยสุโรมีโรพี่เด็กวาดว่าคดียามันไม่เนี่ยตมีก็รอเสียไม่เบาสาวสาเดนเอาเสียไม่เบาสุรางูจ้องอยู่บี ยาสับยาคนนั้นก็รันนะคุณว่าอีสาสุราดามูชีเดยาสับยาเอสการีอุตินะไรน่าจินต้องมีจูชิองลงในเนี่ยปุกุมาจูชิมาเลยจูชิองมาลงในเนี่ยปุกุฮะเราเพื่อสกังก์กองกองจูบชิทุนละมาหมอบูสุดเลยประวัติเงินซาบุปีราเป็นเพื่อเด็กบ่แต่จะมูดมาบราดีดนามะ ธรรมราชเนี่ยบอกว่าเต็งงานสามยาสัตว์ที่นี่ที่เต็งงานสาวมาตาจ้าผู้ก่อเนาะบาเวฟีฟีเปล่าดำมูชีเรื่องสกาวเวฟีฟีโกรันเลดเวจจะต้องมาตาลินดำมูชีเร่
มาดีโลชินที่มาไล่นาบุมาเจนองค์สุนทรมุตเตมาโมหุสุราลิโอนายมาดาบีพระพุทธเจ้าจารย์มุ่งเรื่องสมาธิอารมณ์ดูดูดูไล่นาเจนตุนยามาพิเศษลูกโกศีโกศีทว่าเป้าหน้าเลยพิจิตรเจ้ากุปวามยาอัตถุดอมุนัยยาบาสิกุนตรี